안녕하세요. 닥터 초이, long time no see. 뭐야, 오늘 아침에도 봤잖아. 내 친구가 오늘 코로나 확진 됐지 뭐야? 그래? 정말 남일이 아닌 것 같아. 그럼 일일 확진자가 지금 10만이잖아. 좀 있으면 20만까지 갈 거래. 닥터 초이, 만일 내가 확진되면 도대체 뭘 어떻게 해야 해? 집에만 틀어박혀 있으면 되는 거야? 맨날 바뀌니까 최신 버전으로 좀 가르쳐줘. 일단 의심 증상이 있으면 가까운 이비인후과에 가서 신속 항원 검사를 해. 저번에도 말했듯이 검체 채취가 제일 중요한데 이비인후과가 짱이야. 그랬지. 만일 의사가 두 줄 나와서 확진이라고 하면 PCR 의뢰서 또는 소견서를 받고 증상에 맞는 약을 처방받도록 해. 아, 저번 영상에 나왔던 재택치료 비상약 말이지? 빙고! 현재는 없는 증상에 대한 약도 미리 따로 처방받도록 해. 기심약 따로, 가래약 따로, 콧물약 따로, 코막힘 약 따로 이런 식으로 말이야. 그리고 가까운 보건소나 선별진료소에 가서 PCR 검사를 받아야겠지. 본인은 그렇게 하면 되고 가족들은 가족관계증명서나 주민등록등본, 신분증을 가지고 가면 PCR 검사를 바로 할 수 있어. 격리는 며칠이나 해? 요즘은 PCR 검사하고 나서부터 7일이야. 소강원 검사에서 양성이면 되게 PCR에서는 80에서 90% 정도는 양성이랴. 양성 판정을 받으면 보건소 역학조사관이 전화를 할 거야. 가족 상황에 대해서 물어보고 접종 어떻게 했는지도 확인하지. 생활비 지원팀에서도 전화가 올 거야. 자가격리 하는데 아프면 어떡해? 근처 자주 가던 병원에 전화를 해서 확진자인데 재택치료 받고 싶다고 하면 돼. 그럼 증상에 맞는 약을 처방해주고 약국으로 처방전을 보내줄 거야. 가족 중에 안 걸린 사람이 가면 되고 전부 다 걸렸다면 보건소에 도움을 요청해야 되겠지? 엥? 그러면 가족들을 외출해도 되는 거야? 그럼 요즘 된다고. 진료나 식료품 구입 같은 필수적인 외출은 하루에 2시간은 허용된다네? 마스크는 잘 쓰고 가야 되겠지? 가족들은 자가격리를 어떻게 해? 접종을 다 한 가족들은 PCR 음성이면 외출해도 돼. 3차까지 다 맞았거나 2차 접종하고 90일이 지나지 않은 경우를 얘기해. 백신을 안 맞은 초등학생이나 유치원생들, 그리고 2차 접종하고 90일이 지나면 일주일 동안 자가격리해야 돼. 7일 지나면 어떻게 해? 확진자는 검사 없이 그냥 격리 해제인데 동거가족은 PCR 검사하고 음성 나오면 그때 해제가 되는 거야. 코로나 키트, 물품이랑 먹을 것도 주지 않아? 요즘 보건소 업무가 너무너무 많아서 언제 올지 몰라. 그래서 미리 비상약 준비하고 배달앱을 이용해서 식사를 해결해야 될지 몰라. 정말 각자 도생이구나. 그럼 오미크론은 증상이 좀 가볍게 지나간다고 하지만 독감보다는 좀 심하다고 해. 독감이 치명률이 0.1%거든? 오미크론은 0.18%라고 그러고 치료제 덕분에 0.13%까지 내려간다고 그러는데 그래도 여러 가지 후유증이 생길 수 있으니까 자가격리 중에 이상 증상이 있으면 재택치료를 잘 이용해야 돼. 닥터초이 오늘도 고마워. 여러분들도 시시각각 변하는 지침 잘 살펴보시고 만일의 사태에 대비하세요. 오늘은 여기까지입니다. 건강한 하루 보내시고요. 다음에 또 찾아올게요. 안녕. 안녕.